난 술을 좋아하는데 넌 어때? 술자리에 즐거운 분위기도 좋지만 그냥 술 자체도 좋아. 누군가와 함께 마시지 않아도 차나 커피를 좋아하는 것처럼, 또 혼자 피우는 담배가 맛있을 수 있는 것처럼, 멋진 조명과 근사한 안주 없이 혼자 마시는 술도 좋아. 술 먹으면 돌변하는 사람들이 많아. 술에 취해서 변한다고 말해야겠지. 근데 주사나 술주정은 술을 마시는 사람들만큼 다양하진 않은 것 같아. 술에 취한 사람은 대개 두 종류인데, 술의 힘을 빌려 화나고 슬픈 사정을 쏟아내는 사람들과 술에 취해서 훨씬 더 즐거워지는 사람들이지. 물론 둘 중 어느 쪽에도 속하지 않는 사람들도 있어. 취하면 곧바로 잠드는 사람들, 일행에게 알리지도 않고 조용히 사라지는 사람들, 숨겨왔던 슬픔과 분노를 푸는 열쇠로 술을 사용하는 건 정말 불행한 일이야. 당사자는 말할 것도 없고 누구에게도 좋지 않은 것 같아. 술이 깬 뒤엔 대부분 초라해지잖아. 자기 문제가 무엇인지 드러내기만 하고 문제가 해결되는 경우는 거의 없으니까. 오래된 사진을 자꾸 꺼내본다고 해서 그때로 돌아갈 수는 없는 것처럼. 우리 어머니는 술에 취하면 매우 즐거워지셔. 평소에 현실로부터 한 뼘쯤 떨어져 사는 분이라면 술은 한 뼘 반 정도 더 어머니를 띄워 올린다고 할까? 바람이 부는 대로 유유히 떠가는 풍선처럼, 봄바람에 살랑거리는 한복 자락처럼, 어머니는 스위스 시계 속처럼 복잡한 세상을 부루마블로 느끼기 시작해. 그럴 땐 옆 사람까지 덩달아 즐거워지곤 하니 좋은 일이지. 세상은 복잡하고 정신없지만 삶은 부루마블처럼 정말로 자기의 턴을 마치면 끝나는 거니까. 그리고 돈은 부루마블의 돈처럼 삶 밖에선 아무 소용이 없는 거고. 언젠가 아버지께 사람들이 왜 술을 먹는 거냐고 여쭤봤더니 잊기 위해서라고 답하셨어. 삶의 가장 큰 아이러니가 그게 아닐까? 잊기 위해서 병뚜껑을 열지만 술을 마시면 지난 날들이 더 선명하게 다가오는 것. 심지어 다 잊었다고 생각했던 오래전 기억까지 되살아날 때도 많아. 그래도 잔이 차오를 때까진 믿을 수밖에 없겠지? 잔이 비면 마음도 비워질 거라고. 오늘 어땠어? 술로 치우고 싶은 일이 있진 않았어? 그런 일이 있어서 술을 마신다면 말리지 않을게. 다만 벽에 남은 낙서처럼 지우려 애쓰지 말고 술을 이용해서 그 낙서도 벽의 일부로 보게 되면 좋겠어. 때가 묻고 낙서가 생기고 무엇인가 긁혀 칠이 벗겨지기도 하는 건 아직 살아있기 때문이라는 걸 술이 알려줬으면 좋겠어. 슬픈 일이나 지우고 싶은 일이 하나도 없는 하루는 죽은 사람에게만 주어질 테니까. 살아있는 너, 그리고 나, 우리의 하루를 위해 건배할게.